안녕하세요. 광창입니다. 오늘은 볼라드를 제작하는 업체를 방문하였습니다. 분당 1.5m의 용접 속도로 빠르게 작업하고 있습니다. 턴테이블과 용접 봉 송급 속도가 동일하면 매우 편안한 자세로 작업을 진행할 수 있습니다. 그 다음 비드폭과 위빙 속도와 출력값을 맞춰주면 원하는 작업 결과물을 얻으실 수 있습니다. 영상의 업체는 광창 레이저 용접기를 2년간 사용하시다가 한 대 더 구매한 업체입니다. 레이저 용접기를 처음 구매하셔서 적정값을 찾기 어려우신 분들은 광창에서 도와드리니 걱정할 필요가 없습니다. 영상 시청해주셔서 감사합니다.